హలో ఫ్రెండ్స్, వెల్కమ్ టు టెక్ బాయ్ భవన్. ఫ్రెండ్స్, ఈ వీడియోలో వచ్చేసి మనం విఎన్ ఎడిటర్ యాప్లో ఏదైనా ఒక వీడియో ఎడిట్ చేసేటప్పుడు ఆ వీడియోకి బ్యాక్గ్రౌండ్లో సౌండ్ ఎఫెక్ట్స్ని ఎలా యాడ్ చేయాలి, కామెడీ సౌండ్ ఎఫెక్ట్స్ కానీ ఇంకేదైనా అదర్ సౌండ్ ఎఫెక్ట్స్ ఎలా యాడ్ చేయాలో ఇప్పుడు ఈ వీడియోలో చెప్తాను. ఫస్ట్ ఇక్కడ మీరు విఎన్ ఎడిటర్ యాప్ని ఓపెన్ చేసుకోవాలి. మనకు ఇక్కడ చిన్న ఒక యాడ్ వస్తుంది. యాడ్ స్కిప్ అయిన తర్వాత మనకు ఓపెన్ అయితే అవుతుంది. మనకు ఈ విధంగా విఎన్ ఎడిటర్ యాప్ అయితే ఓపెన్ అవుతుంది. అండ్ ఇక్కడ మనకు కింద ఆప్షన్స్లో మనకి ఇక్కడ ప్లస్ అనే ఐకాన్ ఉంటుంది. ప్లస్ అనే ఐకాన్ మీద క్లిక్ చేసుకోవాలి. అండ్ ఇక్కడ నుంచి న్యూ ప్రాజెక్ట్ ఆప్షన్ మీద క్లిక్ చేసుకొని ఇక్కడ నుంచి మీకు కావాల్సిన వీడియోస్ అనేది పిక్ చేసుకోవాలి మీ గ్యాలరీ నుంచి. ఇక్కడ నేను డెమో కోసం ఒక వీడియోని పిక్ చేసుకుంటాను. అండ్ ఇప్పుడు ఈ వీడియోకి బ్యాక్గ్రౌండ్లో సౌండ్ ఎఫెక్ట్స్, ఫన్నీ సౌండ్ ఎఫెక్ట్స్, కామెడీ సౌండ్ ఎఫెక్ట్స్, అదర్ సౌండ్ ఎఫెక్ట్స్ ఎలా యాడ్ చేయాలో చెప్తాను. ఇక్కడ మనకు ఈ వీడియో ఉంటుంది ఈ విధంగా. అండ్ మనకు లాస్ట్లో మనకి ఇక్కడ కాపీరైట్ పార్ట్ ఉంటుంది. ఈ పార్ట్ని డిలీట్ చేసేద్దాం. ఇక్కడ నుంచి మనం ఈ విధంగా వీడియోని ప్రివ్యూ చూసుకుంటూ చూడొచ్చు అనమాట. ఇప్పుడు ఈ వీడియోలో మనకు ఏదైనా ఒక సౌండ్ ఎఫెక్ట్స్ని యాడ్ చేయాలి. సౌండ్ ఎఫెక్ట్స్ని యాడ్ చేయాలంటే ఇప్పుడు సింపుల్గా మనం ఎలా యాడ్ చేయాలో చెప్తాను. మనకి ఇక్కడ కింద మనకు ఆప్షన్స్ ఉంటాయి. మనకు ఆప్షన్స్లో కింద అయితే ఆప్షన్ అయితే ఉండదు మనకు సౌండ్ ఎఫెక్ట్స్ యాడ్ చేయడానికి. మనకి ఇక్కడ టాప్లో మనకి ఇక్కడ ట్యాప్ టు యాడ్ మ్యూజిక్ ఆప్షన్ ఉంటుంది. దాని మీద క్లిక్ చేసుకోవాలి. దాని మీద క్లిక్ చేసి మనకు 3 ఆప్షన్స్ అయితే వస్తాయి. మ్యూజిక్, ఎఫెక్ట్, రికార్డ్ అని. మ్యూజిక్ మీద క్లిక్ చేసి దీనికి మీ గ్యాలరీ నుంచి సాంగ్స్ అనేది యాడ్ చేసుకోవచ్చు. ఇక్కడ రికార్డ్ ఆప్షన్ మీద క్లిక్ చేసి రికార్డ్ చేసుకోవచ్చు. ఇక్కడ మధ్యలో ఎఫెక్ట్ ఆప్షన్ మీద క్లిక్ చేస్తే మనకి ఇక్కడ సౌండ్ ఎఫెక్ట్స్ అనేది ఓపెన్ అవుతాయి. ఇక్కడ మీకు మీ గ్యాలరీ నుంచి కూడా సౌండ్ ఎఫెక్ట్స్ని యాడ్ చేసుకోవచ్చు కావాలంటే. కానీ మనకి ఇక్కడ విఎన్ ఎడిటర్ యాప్లోనే మనకు చాలా రకాల సౌండ్ ఎఫెక్ట్స్, ఫనీ సౌండ్ ఎఫెక్ట్, ట్రాన్సిషన్ సౌండ్ ఎఫెక్ట్స్, యానిమల్ సౌండ్ ఎఫెక్ట్స్ అనేవి అవైలబుల్లో ఉంటాయి. వాటిని మీరు మీ వీడియోస్లో యూస్ చేసుకోవచ్చు. ఎలాంటి కాపీరైట్ ఇష్యూ అయితే ఉండదన్నమాట. ఫ్రీ టు యూస్ అనమాట. ఇలాంటి అన్ని రకాల సౌండ్ ఎఫెక్ట్స్ని మీరు యూస్ చేసుకోవచ్చు. మీరు ఇక్కడ ప్లే చేసి కూడా మీకు చూపిస్తాను. మీకు వినిపిస్తాను కూడా. సౌండ్ ఎఫెక్ట్స్ అన్నీ ఎలా ఉంటున్నాయో మీరు ఇక్కడ నుంచి వినొచ్చు. వీటన్నిటిని మీరు మీ వీడియోస్లో అయితే యూస్ చేసుకోవచ్చు. మీకు కార్టూన్, ఫాస్ట్ పిచ్, ఫన్నీ, మిస్సింగ్, రకరకాల కేటగిరీస్కి సంబంధించిన సౌండ్ ఎఫెక్ట్స్ అయితే ఈజీగా మనకు అవైలబుల్లో ఉంటాయి. ఇందులో నుంచి మీకు నచ్చిన సౌండ్ ఎఫెక్ట్ని ప్లే చేసి చూసి మీకు వీడియోకి ఏ సౌండ్ ఎఫెక్ట్ కావాలో మీకు ఏదైతే సూట్ అవుతుందో ఆ సౌండ్ ఎఫెక్ట్ని ఈజీగా యాడ్ చేసుకోవచ్చు. ఇక్కడ నేను చాలా సౌండ్ ఎఫెక్ట్ని అయితే ప్లే చేసి చూపిస్తాను. ఇక్కడ ఫన్నీ కేటగిరీ మీద క్లిక్ చేసినట్లయితే మనకి ఇక్కడ కామెడీ వీడియోస్కి, ముఖ్యంగా మనకు ఫన్నీ వీడియోస్కి యూజ్ అయ్యే సౌండ్ ఎఫెక్ట్స్ అన్నీ కూడా మనకి ఇక్కడ అవైలబుల్లో ఉంటాయి. వీటిని ఈజీగా మీరు యూజ్ చేసుకోవచ్చు మీ వీడియోలో, కామెడీ వీడియోస్లో కానీ ఇంకేదైనా అదర్ వీడియోస్లో, ఇన్స్టాగ్రామ్ రీల్స్ కానీ యూట్యూబ్ షార్ట్స్ వీడియోస్లో మీరు వీటిని యూజ్ చేసుకోవచ్చు. ఇక్కడ రకరకాల సౌండ్ ఎఫెక్ట్స్ అయితే ఉంటాయి. వాటిని నేను ప్లే చేసి కూడా చూపిస్తాను. ఇందులో నుంచి మీకు నచ్చిన సౌండ్ ఎఫెక్ట్ని ఈజీగా పిక్ చేసుకోవచ్చు. ఓకే, తర్వాత ఇక్కడ మెషిన్కి సంబంధించిన సౌండ్ ఎఫెక్ట్స్ ఉంటాయి. వాటిని కూడా ప్లే చేసి చూడొచ్చు. మీరు ఇక్కడ నుంచి ప్లే చేసి మీకు నచ్చిన సౌండ్ ఎఫెక్ట్ని యాడ్ చేసుకోవచ్చు. ఇక్కడ బాటిల్, ఇక్కడ చకాప్, చక్ చక్, ఈ విధంగా రకరకాల ఇక్కడ గన్ ఎఫెక్ట్, కీబోర్డ్ ఎఫెక్ట్స్, రకరకాల సౌండ్ ఎఫెక్ట్స్ అయితే మనకి ఇక్కడ ఈజీగా అవైలబుల్లో ఉంటాయి. ఈజీగా వీటిని యూస్ చేసుకోవచ్చు మీరు. మీకు ఇక్కడ ప్లే చేసి చూపిస్తాను, మీరు వినొచ్చు. అండ్ ఇక్కడ రింగింగ్, ఇక్కడ బెల్ ఐకాన్కి సంబంధించిన సౌండ్ ఎఫెక్ట్స్ ఉంటాయి. వాటిని కూడా ఇక్కడ ప్లే చేసి మీరు ఇక్కడ వినొచ్చు. వీటిని కూడా ఈ విధంగా రకరకాల సౌండ్ ఎఫెక్ట్స్ అయితే మీకు ఈజీగా అవైలబుల్లో ఉంటాయి. మీకు ఇక్కడ కామెడీ వీడియోస్కి, నార్మల్ వీడియోస్కి కావాల్సిన మ్యాక్సిమం సౌండ్ ఎఫెక్ట్స్ అయితే మీకు ఇక్కడ ఫ్రీగా మీకు అవైలబుల్లో ఉంటాయి. వీటిని ఈజీగా యూజ్ అయితే చేసుకోవచ్చు. అండ్ లాస్ట్లో మనకి ఇక్కడ వెదర్కి సంబంధించిన సౌండ్ ఎఫెక్ట్స్ కూడా ఉంటాయి మనకు లాస్ట్లో ఇక్కడ. ఓకే, ఇక్కడ లాస్ట్లో ఇక్కడ వెదర్కి సంబంధించిన సౌండ్ ఎఫెక్ట్స్, మనకు రెయిన్ ఎఫెక్ట్ కానీ, స్ట్రామ్ ఎఫెక్ట్, థండర్ ఎఫెక్ట్, అవన్నీ మనకి ఇక్కడ ఈజీగా అవైలబుల్ అయితే ఉంటాయి. ఇందులోంచి మీకు నచ్చిన సౌండ్ ఎఫెక్ట్ని ఈజీగా యాడ్ చేసుకోవచ్చు. ఇక్కడ ప్లే చేసి మీకు చూపించాను అన్ని సౌండ్ ఎఫెక్ట్స్ని ఆల్మోస్ట్. ఇక్కడ నుంచి ఇప్పుడు ఏదైనా ఒక సౌండ్ ఎఫెక్ట్ని ఎలా యాడ్ చేయాలంటే సింపుల్గా ఇక్కడ మీకు సౌండ్ ఎఫెక్ట్లో మీకు ఏ సౌండ్ ఎఫెక్ట్ కావాలో ఆ సౌండ్ ఎఫెక్ట్ని పిక్ చేసుకోవాలి. అండ్ దానికి అపోజిట్లో ఇక్కడ చూస్ అనే ఆప్షన్ ఉంటుంది. ఇక్కడ చూస్ ఆప్షన్ మీద క్లిక్ చేస్తే మనకి ఇక్కడ ఈ వీడియోకి బ్యాక్గ్రౌండ్లో సౌండ్ ఎఫెక్ట్ అనేది వచ్చేస్తుంది అనమాట. తర్వాత ఈ సౌండ్ ఎఫెక్ట్ని మనం రీప్లేస్ కూడా చేసుకోవచ్చు, డిలీట్ కూడా చేసుకోవచ్చు. దీన్ని వాల్యూమ్ని ఇంక్రీజ్ చేసుకోవచ్చు, డిస్క్రీజ్ కూడా చేసుకోవచ్చు, కట్ కూడా చేసుకోవచ్చు. ఇక్కడ దీన్ని రీప్లేస్ చేసి దీని ప్లేస్లో ఇంకో వేరే సౌండ్ ఎఫెక్ట్ కూడా యాడ్ చేసుకోవచ్చు. ఇక్కడ ఫనీ సౌండ్ ఎఫెక్ట్లో ఈ సౌండ్ ఎఫెక్ట్ని కూడా ఈజీగా ఏ విధంగా యాడ్ చేసుకోవచ్చు. ఇక్కడ దీన్ని చూస్ చేసుకుంటున్న తర్వాత ఇక్కడ ఇది కాకుండా ఇంకా మల్టిపుల్ సౌండ్ ఎఫెక్ట్ని యాడ్ చేసుకోవాలంటే మీకు ఏ టైం లైన్లో ఏ సౌండ్ ఎఫెక్ట్ కావాలో ఆ సౌండ్ ఎఫెక్ట్ని చూస్ చేసుకోవాలి. ఫర్ ఎగ్జాంపుల్ ఇక్కడ నాకు ఒక 3-5 సెకండ్స్ వద్ద ఒక సౌండ్ ఎఫెక్ట్ అనేది కావాలి. ఇక్కడ ఈ టైం లైన్లో వచ్చేసి ఇక్కడ మళ్ళీ ఇక్కడ ట్యాప్ టు యాడ్ మ్యూజిక్ ఆప్షన్ మీద క్లిక్ చేసి ఇక్కడ ఎఫెక్ట్ ఆప్షన్ మీద క్లిక్ చేసి
సో ఈజీగా ఇక్కడ నుంచి మళ్ళీ సౌండ్ ఎఫెక్ట్ని పిక్ చేసుకుంటాను. అండ్ ఇక్కడ నుంచి సౌండ్ ఎఫెక్ట్ని పిక్ చేసుకొని ఇందులో నుంచి నాకు నచ్చిన సౌండ్ ఎఫెక్ట్ని ఈ విధంగా యాడ్ చేసుకోవచ్చు. సో మళ్ళీ ఈ టైంలో నేను యాడ్ చేసుకోవచ్చు. మళ్ళీ ఇక్కడ ట్యాప్ టు యాడ్ మ్యూజిక్ ఆప్షన్ క్లిక్ చేసి ఇక్కడ నుంచి కూడా నాకు నచ్చిన సౌండ్ ఎఫెక్ట్ని యాడ్ చేసుకోవచ్చు అనమాట. సో ఈ విధంగా మీకు ఎన్ని సౌండ్ ఎఫెక్ట్స్ కావాలంటే అన్ని సౌండ్ ఎఫెక్ట్స్ని ఈజీగా యాడ్ అయితే చేసుకోవచ్చు. ఓకే, సో మీకు నచ్చిన సౌండ్ ఎఫెక్ట్ని మల్టిపుల్ టైమ్స్ కూడా యాడ్ చేసుకోవచ్చు ఈజీగా. సో ఎలాంటి ప్రాబ్లం అయితే ఉండదన్నమాట. ఓకే, సో ఇక్కడ నుంచి మీకు నచ్చిన సౌండ్ ఎఫెక్ట్ని యాడ్ చేసుకోవచ్చు. సో ఇదంతా సౌండ్ ఎఫెక్ట్ని యాడ్ చేసుకోవడం అయిపోయిన తర్వాత ఇక్కడ టాప్లో ఎక్స్పోర్ట్ ఆప్షన్ ఉంటుంది. ఎక్స్పోర్ట్ ఆప్షన్ మీద క్లిక్ చేసి ఆ వీడియోని గ్యాలరీలోకి ఈజీగా ఎక్స్పోర్ట్ చేసుకోవచ్చు అనమాట. ఓకే, థ్యాంక్ యూ.